ޢަމަލު ކުރަން ޖެހޭނެ ގޮތްތަކުގެ ތަފްސީލުތައްވެސް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ގެންދާނަން. އަދި އަޅުގަނޑު އެންމެ ފުރަތަމަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ގެންދާނީ ރޫޙާނީ ގޮތުން ނުވަތަ ޙައްޖުގެ އަޅުކަމަށް ނިޔަތް ގަނެ އެކަމަށް ވާން ޖެހޭ ތައްޔާރީތަކާ ގުޅޭ ތަފްސީލު. އަދި މިކަމާ ގުޅޭ ގޮތުން ތަފްސީލު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް އަޙްމަދު ސުލައިމާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި މިއީ ކޮންމެއަކަސް ހަމަ ޙައްޖުގެ އަޅުކަމަށް ބަލާލާއިރުގަ މީ ވަރަށް ބޮޑު އިމްތިޙާނެއް، ތަކުލީފްތަކަކާ އެކީގަ ފުރިހަމަ ކުރަން ޖެހޭ އަޅުކަމެއްވެސްމެ. އެހެންކަމުން އަޅުގަނޑުމެން އެ އަޅުކަމަށް ތައްޔާރުވާން ޖެހޭ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ ރޫޙާނީ ގޮތުންވެސް. އެކަމަށް ނިޔަތް ގަނެ އަޅުގަނޑުމެން އެ އަޅުކަން އެންމެ ފުރިހަމަ ގޮތުން ހާއްސަ ގޮތެއްގަ މަބްރޫރު ޙައްޖެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރަން ޖެހޭ ކަންތައްތަކެއް ކުރެވޭނެ ކަންކަން ހުންނާނެ. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ހިތަށް އަރާނީ ކޮބައިބާއޭ ޙައްޖުގެ އަޅުކަމުގެ ޙިކުމަތަކީ؟ ކޮބައިތޯ ޙައްޖުގެ އަޅުކަން އަޅުގަނޑުމެންނަށް ފަރުޟު ވުމުގެ މާތް ކަމަކީ، ބޭނުމަކީ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ މިއަހަރު ދިވެހި ރައްޔިތުންގެ ތެރެއިން ޙައްޖަށް ވަޑައިގަތުމުގެ ފުރުޞަތު ތަނަވަސްވެ ވަޑައިގެން އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޝައްކެއް ނެތް، މި ދަތުރަކީ މީ ވަރަށް މާތް ރޫޙާނީ ދަތުރެއް. މުޅި ދަތުރަށް ބަލާއިރުވެސް، ދުނިޔޭގެ އެތައް ހާސް މުސްލިމުންގެ ތެރެއިން ވަރަށް ދިގު ކިއުއަކުން މި ފުރުޞަތު ލިބިގެން މިދަނީ. ވަރަށް ދިގު އިންތިޒާރަކަށް ފަހުގަ. ހަމަ އެހެންމެ މި ފުރުޞަތު މި ތަނަވަސްވެގެން އައި އިރުގަ އަޅުގަނޑުމެންނަށް މި ވަނީ ވަރަށް ދިގު އިންތިޒާރެއް ކުރެވި، ވަރަށް ގިނަ ހޭދަތަކެއް ކުރެވި، ވަރަށް ގިނަ ކަންތައްތަކެއް ފަހަނަޅާ ދެވިފަ. މިފަދަ ފުރުޞަތުތަކެއް ޙަޔާތުގަ ތިބޭފުޅުންނަށް ދެން ލިބިވަޑައިގަންނަވާނެ ކަމަކަށް ތިބޭފުޅުންގެ ފަރާތްޕުޅުން އުއްމީދު ކުރައްވައިގެން ނުވާނެ، އެހެން ނަމަވެސް އުއްމީދު ކުރައްވަން ވެސް ޖެހިވަޑައިގަންނަވާނެ. އެހެން ނަމަވެސް ދުރުކަމެއް. އާދެ، މިހާ ދިގު އިންތިޒާރަކަށް ފަހުގަ މި ދަތުރު މިގޮތަށް މި ފުރުޞަތު ލިބުނީތީ ހަމަ އުފާ ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ. ޝައްކެއް ނެތް، މި ދަތުރަކީ މީ ﷲގެ މެހްމާނުން ގޮތުގަ ޢުބޫދިއްޔަތުގެ މާތް ބިމަށް، އެ މާތް ކަމުގަ، އެ މާތް ނިޔަތުގަ ކުރެވޭ ދަތުރެއް. އެހެންކަމަށް ވާނަމަ، މި ދަތުރު ވެގެން ދާނީ ޙަޔާތުގަ ކުރެވޭ އެހެން ހުރިހާ ދަތުރަކާ ވަރަށް ތަފާތު ދަތުރަކަށް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލަމާތޯ، ޙައްޖުގެ މި އަޅުކަން އެހެން އަޅުކަންތަކާ ތަފާތުވާ ގޮތްތަކަށް ބަލާލާއިރުގަ އެނގޭތޯ، ނަމާދުގަ އަޅުމެންގެ ވަގުތު އެބަ ހޭދަކުރަން ޖެހޭ ކަމުގަ. ހަމަ އެގޮތަށް ބަލާލާއިރުގަ ޒަކާތް، ޒަކާތުގަ އަޅުމެންގެ މުދާ އެބަ ހޭދަކުރަން ޖެހޭ ކަމުގަ. ހަމަ އެގޮތަށް އަޅުމެން ބަލާލަންވީ ރޯދަޔަށް ބަލާލާއިރުގަ އަޅުމެންގެ ރޯދައިގަ އަޅުމެންގެ ވަގުތުވެސް އަޅުމެންގެ މުދާވެސް ހޭދަކުރާކަށް ނުޖެހޭ. ރޯދައިގެ ވަގުތުގަ އެހެން ކަންތައް ވެސް ކުރެވޭ. އެކަމަކު ޙައްޖަކީ މި ކަންކަމާ މުޅިން ތަފާތު އަޅުކަމެއް. ޙައްޖުގަ އަޅުމެންގެ ވަގުތުވެސް ހޭދަކުރަން ޖެހޭ، އަޅުމެންގެ މުދާވެސް ހޭދަކުރަން ޖެހޭ. އަޅުމެން ފައިސާ ދައްކައިގެން ކިތަން އަހަރު ފަހުންތޯ މިސާލަކަށް މި ފުރުޞަތާ ހަމަޔަށް މި އާދެވުނީ. ދެން ކުރިއަށް މިއޮތީ އަޅުމެންގެ ވަގުތާ އަޅުމެންގެ މުދާ ހޭދަކުރަން ޖެހޭ ވަގުތުތަކެއް. އާދެ، މި މާތް ދަތުރުގަ ﷲގެ މެހްމާނުން ގޮތުގަ ތައްޔާރުވެ ވަޑައިގެން މި ޙައްޖުވެރިން އެ ދަތުރުގަ ބައިވެރިވެ ވަޑައިގަންނަވާ އިރުގަ، ރޫޙާނީ ގޮތުން ވެސް އެތައް އެތައް ފިލާވަޅުތަކެއް ލިބިދޭ ކަންތައްތަކާ ކުރިމަތިލާން މި ޖެހެނީ. ޙަޔާތުގަ ހީވެސް ނުކުރާ ކަހަލަ ގިނަ ކަންތައްތަކެއް އަޅުމެންގެ ކުރިމައްޗަށް މި އަންނަނީ. އަޅުމެން ތައްޔާރުވުމުގަ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ޙާޞިލުކޮށް، ވަރަށް ގިނަ ޢިބްރަތްތަކެއް ޙާޞިލުކޮށް، އޭގެ ތެރެއިން ލާފާ މި ދަތުރަށް އަޅުމެން ތައްޔާރުވާން ޖެހޭނީ. އެގޮތުން ރޫޙާނީ ގޮތުން ތަޤްވާވެރިކަމާ މި ކަންކަމުގެ ތެރެއިން އެތައް ގޮތަކުން އަޅުމެންގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ދޫކޮށްލަން ޖެހޭ. ވަރަށް ގިނަ ކަންތައްތަކެއް އަލަށް ލިބިގަންނަން ޖެހޭ. ވަރަށް ގިނަ ކަންތަކެއް ތެރެ ވަންނަން ޖެހޭ. ވަރަށް ގިނަ ކަންތަކެއް އޮޅުން ފިލުވަން ޖެހޭ. މިގޮތުން އަޅުމެން މި ތައްޔާރު ވަނީ މިފަދަ ފުރުޞަތެއް ދެން ލިބޭނެ ކަމަށް އަޅުމެން ވިސްނައިގެން ނުވާނެ. އަޅުމެންގެ ޙަޔާތުގެ ޢުމުރު އޮތީ ކިހިނެއް ކަމެއް އަޅުމެންނަކަށް އެނގިގެން ނުދޭ. އާދެ، ހަމަ ޔަގީނުން ވެސް މީ ހަށިގަނޑުން ކުރެވޭ މަތިވެރި ޖިހާދެއް. މީ މުދަލުން ކުރެވޭ އެވަރުގެ މަތިވެރި ޖިހާދެއް. މި ޖިހާދަށް އަޅުމެން ތައްޔާރުވާން ޖެހޭނީ އަޅުމެންގެ ނަފްސުން ލޮލުން ބޮލުން އެކަމަށް އެދިގެން. އަޅުމެންގެ ޙަޔާތުގެ ކުރިއަށް މިއޮތް ދުވަސްތަކަކީ، މާޒީވި ދުވަސްތަކުގަ އަޅުމެން ކުރެވިފައިވާ އެނގިގެންނާ ނޭނގި ކުރެވިފައިވާ ފާފަތަކުން އަޅުމެން ޠާހިރުވާ ދުވަސްތަކެއް ކަމުގަ ހަދަން އެބަޖެހޭ. އަޅުމެންގެ ޙަޔާތުގަ އަޅުމެންގެ ޞަފްޙާތަކަށް ބަލާއިރުގަ އެ ޞަފްޙާތަކުގެ ތެރޭގަ އަޅުމެން ހިތްހަމަ ނުޖެހޭ، ނުވަތަ އަޅުމެންނަށް ކުރެވިފައިވާ ގޯސް ކަމެއް، ނުވަތަ އަޅުމެންނަށް ކުރެވިފައިވާ ނޭދެވޭ ކަމެއް ވާނަމަ، އެކަން ފޮހެލާ، އަޅުމެން ޠާހިރުކަމުގެ މަގަށް، ތަޤްވާވެރިކަމުގެ މަގަށް މީހާ ސީދާ ކޮށްލުމަށް ލިބޭ ރަނުގެ ފުރުޞަތެއް. މި ފުރުޞަތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފުމަށް އަޅުގަނޑު ހަމަ އަޅުމެންގެ ޙާޖީންނަށް ވަޞިއްޔަތް ކުރަން. އަޅުގަނޑު ހަމަ ނަޞޭޙަތްތެރިވަން. ޝޭޚް، އަޅުގަނޑު ދަންނަވަނީ ކޮންމެއަކަސް ހަމަ މި ޙައްޖަށް ދިއުމަށްޓަކާ އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ އަބަދުވެސް ހަމަ މި ނިޔަތް ގަތުމެއް. ކޮބައިތޯ ޙައްޖަށް ނިޔަތް ގަތުމަކީ؟ އާދެ، އަޅުމެން މި ޙައްޖަށް ނިޔަތްގަތުމަށް ބަލާއިރުގަ އިނގޭތޯ ނިޔަތާ ހަމަޔަށް ދާން ވެސް އެބަ ނަގާ އަޅުމެންނަށް މަރުޙަލާތަކެއް. މިސާލަކަށް ބަލާލަމާތޯ، އެންމެ ފުރަތަމަ ނިޔަތް މި ގަންނަނީ ޙައްޖަށް ދާން. އެހިސާބުން އަދި ޙައްޖަށް ދިޔުމަށްޓަކާ ނިޔަތް ގަތީކީ ނޫން. މި ނިޔަތް ގަނެގެން ފުރަތަމަ މި ކުރަން ޖެހޭ ކަމަކީ މީހާ އެކަމަށް މަގުފަހިކުރުމުގެ ގޮތުން، މަގުފަހިކުރުމަށް މި ނިޔަތް މި ގަތީ. މަގުފަހިކުރުމުގެ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްތައް މިސާލަކަށް އާމްދަނީ ހޯދާ، ފައިސާ އެއްކޮށް، ފައިސާ މި އަދާކޮށް، ފައިސާ މިގެ ކަންކަން ޚަލާޞްކޮށް ނިންމުން. އެއަށްފަހުގަ ދެން މި ހުންނަން ޖެހެނީ އިންތިޒާރެއްގަ. މި ނިޔަތް ގަތުމުގެ ތެރޭގަ އަޅުމެންގެ މި ލިބޭ ފިލާވަޅުތަކުގެ ތެރެއިން ފިލާވަޅުތަކަށް ޖެހިލަން ޖެހޭ. މިސާލަކަށް ބަލާ ކަމަށް ވާނަމަ، ދަތުރަށް ފަށައިގަތުމުގެ ނިޔަތާ ހަމަޔަށް ދިޔުމުގެ ކުރީގަ އަޅުމެން މިއޮތީ ފުރަތަމަވެސް ނިޔަތް ގެންފަ، އެއްކަލަ ޙައްޖު ދަތުރަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުމެން ކުރަންޖެހޭ ކަންކަމުގެ ތެރެއިން ފައިސާ ދެއްކުން، ދެން ހުރި ކަންތައްތައް، ދެން ހުރި ކަންތައްތައް. މިގޮތަށް ބަލާއިރުގަ ދަންނަވަންތޯ، ޙައްޖަކީ ނިޔަތަށް ބަލާއިރުވެސް އެހެން އަޅުކަންތަކާ ވަރަށް ތަފާތު. މިސާލަކަށް ނަމާދަށް އަޅުމެން މި ދަނީ މިސްކިތަށް. ގޮސް ނަމާދަށް ހުއްޓި އަޅުމެން ނިޔަތްގަނެ މި ޙަރަމް ބަންނަނީ. އެކަމަކު، ޙައްޖަށް ދިޔުމަށްޓަކާ އަޅުމެން ތައްޔާރުވާ ތައްޔާރުވުމުގެ ތެރޭގަ އެގޮތަކަށް ނޫނޭ މިދަނީ. އެތައް މަރުޙަލާއެއް ކަޑައްތުކޮށް ދެން އަޅުމެން އެ ނިޔަތްގަތުމާ ހިސާބަށް މީޤާތާ ހަމަޔަށް މި ދަނީ. އެ ހިސާބަށް ދިޔުމުގެ ކުރީގަ ވަރަށް ގިނަ ކަންކަން އަޅުމެން ކުރަން އެބަޖެހޭ، ވަރަށް ގިނަ މަޢުލޫމާތު ހޯދަން އެބަޖެހޭ. މިސާލަކަށް އެއްކަމެއް އިނގޭތޯ؟ ޙައްޖަކީ މި އަޅުމެން އަދާކުރާ އެހެން އަޅުކަންތަކާ ތަފާތު އަޅުކަމަށް ވާ އަނެއް ގޮތަކީ، މިސާލަކަށް ނަމާދެއްގަ އަޅުމެން ގޮސް ހުއްޓި އެ ނަމާދުގެ ވަގުތުގަ އިމާމެއްގެ ފަހަތުގަ އަދި ފަހަތުގަ ނޫންނަމަވެސް މިސާލަކަށް ނަމާދު ކޮށްލަނީ. އެކަމު ޙައްޖުގަ އަޅުމެން މީ ވަރަށް ގިނަ މަރުޙަލާތަކެއް ކަޑައްތުކޮށް، ވަރަށް ގިނަ ކަންކަން ޢަމަލީ ގޮތުން ކޮށް، މި ކަންކަމުގެ ތެރެއިން ވަރަށް ގިނަ ޢިބްރަތްތަކެއް ފިލާވަޅުތަކެއް ޙާޞިލުކޮށް، އަޅުމެންގެ ޙަޔާތް މުޅިން އެހެން ޙަޔާތަކަށް ބަދަލުކޮށްލާ ބަދަލުކޮށްލުމެއް. އޭގެ ތެރޭގަ ޚާއްޞަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ޢަރަފާތުގަ ހުންނަ ހުރުން އިނގޭތޯ، އަޅުމެން މި ރަމްޒުކުރަނީ ކޮން ކަމެއްތޯ؟ ޢަރަފާތު މީ ކޮން ކަމެއްތޯ؟ ކޮން ތަނެއްތޯ އެއީ މިސާލަކަށް؟ އަޅުމެން މީ އެންމެ މި ބައިނަލްއަޤްވާމީ ދުނިޔެއަށް ބަލާއިރުވެސް ޙައްޖަކީ ބައިނަލްއަޤްވާމީ ގޮތުން އެންމެން އެއްތަނަކަށް އެއްފަހަރާ އެއްވާ އެންމެ ގިނަ ބަޔަކު އެއްވާ އެއްވުން ޙައްޖަކީ. ޢަރަފާތުގެ ބިމަށް އެތައް މިލިއަން ބަޔަކު އެއްވެ އެތާގަ މި އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފްވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އެނގިދެނިވެ، ފެނިދެނިވެ، ﷲ އަށް ދަންނަވާ، ފާފަތައް ފުއްސެވުން އެދި، އެކަލާނގެއަށް އިބްތިހާލުވެ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ދާ އަޅުކަމެއް އަޅުކަމަކީ. އެހެންވީމަ، މިގޮތަށް ބަލާކަމަށް ވާނަމަ، ޙައްޖުގެ އަޅުކަމަށް އަޅުމެން މި ދަނީ މިސާލަކަށް މި ހުރިހާ ކަމަކަށް ނިޔަތް ގަނެގެން، މި ޢަރަފާތުގެ ބިމުގަ މި ރަމްޒުކުރާ ރަމްޒުކުރުމުގެ އިތުރުން، ދެން އަޅުމެން މި ޙައްޖުގަ އެބަދޭ މިސާލަކަށް މުޒްދަލިފާޔަށް. އެބަދޭ މިނާޔަށް، މިނާގަ އެބަ ތިބޭ. މިނާގަ ތިބޭ ތިބުމުގަ އަޅުމެން ޖަމްރާތަކަށް ހިލަ އެބަ އުކާ. އުކާ އުކުމުގަ އަޅުމެން މި ރަމްޒުކުރަނީ ކޮންކަމެއްތޯ؟ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ކުރިފުޅުމައްޗަށް ޝައިޠާނާ އައިސް ހުއްޓުމުން، އެކަލޭގެފާނު ޝައިޠާނާޔާ ދެކޮޅަށް އެކަލޭގެފާނު އެ އުފުއްލެވި ޝިޢާރު، އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތް، އެކަލޭގެފާނު އުއްކެވި ހިލަ. މިކަން އަޅުމެން، އަޅުމެންގެ ޙަޔާތުން މި ޕްރެކްޓިސް ކުރަނީ ނުވަތަ ޢަމަލީ ގޮތުން މި ދައްކައިދެނީ. މިކަން މި ރަމްޒު ކުރަނީ. މި މާތްވެގެންވާ މި ޢިބްރަތްތެރި ފިލާވަޅުގެ ތެރޭގަ އަޅުމެންގެ ޙަޔާތް އެ ހޭދަކުރަނީ. ވިސްނަވާލައްވާ، އީމާންކަމާ ތަޤްވާގެ ގޮތުން ބަލާއިރުގަ ކިހާ މަތިވެރި ކޮށްތެއްތޯ މި ލިބެނީ؟ އަޅުމެންގެ ނިޔަތް މި ހުރިހާ ކަމަކަށް އެބަ ޖެހޭ ގެންދަން. އަޅުމެންގެ ނިޔަތުގަ މި ހުރިހާ ކަމެއް ގެންނަން އެބަ ޖެހޭ، އަންނަން އެބަ ޖެހޭ. އެހެންވެ މި ދަންނަވާލަނީ ޙަޤީޤަތުގަ ޙައްޖަކީ އެހެން އަޅުކަންތަކާ ވަރަށް ތަފާތު އަޅުކަމެކޭ. ހަމަ އެގޮތުން މި އަންނަނީ މިސާލަކަށް ހަދުޔު ކަތިލުން. މީގަ އަޅުމެން މި ދަނީ ކިހާ ހިސާބަކަށްތޯ؟ މި ދަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޢުމުރުން ދުވަސްވެފަ ވަނިކޮށް، އެކަލޭގެފާނަށް ދަރިކަލަކު ހޯއްދެވުމަށްޓަކާ، ދަރިކަލަކު ނުލިބިގެން ﷲ އަށް ދަންނަވާ ދުޢާ ކުރެއްވުމުން، ދަރިކަލަކު ދެއްވުމުން، އެ ދަރިފުޅު ބޮޑުކުރަމުން އައިސް ހަޔެއް ފުރާވެ، އެކީގަ މަސައްކަތްކުރާ ޢުމުރަށް އައުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އެ ދަރިކަލުން ޤުރުބާންކޮށް ޒަބަޙަ ކުރުމުގެ އެ ޙާދިސާ ހިނގާދިޔަ ގޮތް. އެކަލޭގެފާނު އެ ދަރިކަލުންނަށް ކުރެއްވި ވަޞިއްޔަތް، އެ ދަރިކަލުން ބާއްވަވާ، އެކަލޭގެފާނު ދަރިކަލުން ޤުރުބާން ކުރައްވަން ތައްޔާރުވީ ހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އެހެން ގޮތަކަށް ބަދަލު ކުރެއްވި ކުރެއްވުން. މި ޢިބްރަތްތެރި ފިލާވަޅުތަކުގެ ތެރޭގަ އަޅުމެން މި އުޅެނީ މި ޖަމްރާތަކަށް ހިލަ އުކުމާ، މި ޒަބަޙަ ކުރުމާ، އަޅުމެން ހަދުޔު ކަތިލުމާ މިކަންކަމުގެ ތެރޭގަ. އެކަންކަން އަޅުމެން މި ރަމްޒު ކުރަނީ، އެއިން އަޅުމެން ފިލާވަޅު މި ޙާޞިލު ކުރަނީ، އަޅުމެންގެ ޙަޔާތް އެއްކަލަ ޢިބްރަތްތެރި ފިލާވަޅުން މި ތަމްރީނު ލިބިގަންނަނީ. އެ ތަމްރީނުގެ ތެރެއަށް މި ދަނީ. އަޅުމެން މި ލިބިގަންނަނީ އެއްކަލަ ފިލާވަޅު. އޭގެ ތެރޭގަ އަޅުމެންގެ ޙަޔާތް މި އާރާސްތު ކުރަން ފަށަނީ. މާޒީ ވެދިޔަތަން ދޫކޮށްލާފަ ކުރިއަށް އޮތްތަނުގަ އަޅުމެންގެ ރޫޙާނިއްޔަތު ވަރުގަދަ ކުރަނީ. ރޫޙާނީ ފިލާވަޅެކޭ ދަންނަވަނީ ޙަޤީޤަތުގަ އެހެންވީމަ. އެހެންވީމަ ޝޭޚް ތި ފާހަގަކުރައްވަނީ ހަމަ ނިޔަތްގަތުމުގެ ކުރިން ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެކަން ފުރިހަމަ ކުރުމަށްޓަކައި. އެހެންވީމަ ޙައްޖުގެ އަޅުކަމަށް ކިހިނެއްތޯ ތިމާގެ ނަފްސު އެހެންވީމަ ތައްޔާރު ކުރަންވީ ގޮތަކީ؟ ކޮން ގޮތަކަށްތޯ ތިމާގެ ނަފްސު ތައްޔާރު ކޮށްގެން ޙައްޖުގެ އަޅުކަމަށް މި ފަށައިގަންނަންވީ؟ އާދެ، އަޅުމެންގެ ނަފްސު ތައްޔާރު ކުރުމުގައި އިނގޭތޯ މިސާލަކަށް އެންމެ ފުރަތަމަ ޢިލްމުވެރިން ހުރި މިކަމާ ބެހޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާފަ، ވަރަށް ގިނަ ވާހަކަތައް ދައްކަވާފަ ހުރި އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަކީ އަޅުމެންގެ ނިޔަތް އިޚްލާޞްތެރި ކުރުން. ﷲ އަށް އަޅުގަނޑުމެން މި އަދާކުރާ އަޅުކަމުގަ އެހެން އެއްވެސް ދުނިޔަވީ ބޭނުމެއް ނުބޭއްވުން. އަޅުމެން ހަމަ އަޅުމެންގެ ރޫޙާނިއްޔަތުގެ ތެރެއިން ﷲއަށްޓަކާ މި އަޅުމެން އަދާކުރަން މި ފަށާ ޙައްޖުގެ މަތިވެރި މާތް އަޅުކަމަށް ތައްޔާރުވުމުގަ ދުނިޔަވީ އެއްވެސް ކަމެއް އޭގެ ތެރެއަށް ނުގެނެސް ހަމަ ރޫޙާނިއްޔަތަށް އިޚްލާޞްތެރިކަމާއެކު ޚާލިޞްކޮށްލުން. އެގޮތުން އަޅުމެން މި ފަށައިގަންނަ ފަށައިގަތުމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރައްވާ އަންގަވަނީ، "وما أمروا إلا ليعبدوا الله مخلصين له الدين." ޔަޤީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް އަމުރު ކުރައްވަނީ އެކަލާނގެއަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުކަން ކުރަން. އެ އަޅުކަމުގެ ތެރޭގަ އެ އިޚްލާޞްތެރި ވުމުގަ އަޅުމެން އެހެން އެއްވެސް ދުނިޔަވީ ބޭނުމެއް ނުވަތަ ދުނިޔަވީ ކަމެއް އޭގެ ތެރެއަށް ނުވެއްދުން ނުހިމެނުން. ﷲއަށް އިޚްލާޞްތެރިކަމާއެކު އެކަލާނގެއަށް އަޅުކަންކޮށް، އެކަލާނގެއަށް ޚާލިޞް ކުރުން އަޅުކަން. މާނަޔަކީ އެހެން އެއްވެސް ފަރާތެއް އޭގެ ތެރޭގަ ނުހިމެނުން. އެހެން އެއްވެސް ކަމެއް އޭގެ ތެރޭގަ ނުހިމެނުން. މިގޮތުގެ މަތިން އަޅުމެން އިޚްލާޞްތެރިކަމާއެކު ﷲއަށް އަޅުކަން ކުރަން އިޚްލާޞްތެރި ނިޔަތަކާއިގެން ނުކުންނަ ހިނދުގަ އަޅުމެންގެ ދުނިޔަވީ މާއްދީ ބޭނުންތައް ފަސްޖައްސާލާފަ ދުރަށްލުން. މީގެ ވަރަށް ރަނގަޅު މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން އިނގޭތޯ. ޝައްކެއް ނެތް އަޅުމެން މި ދަނީ ވަރަށް މަތިވެރި މާތް އަޅުކަމަކާއިގެން. މި ކުރަނީ ވަރަށް ޢިބްރަތްތެރި ދަތުރެއް. މި ދަތުރުގަ އަޅުމެން މި ދަނީ މިސާލަކަށް ފުރައިގެން އަޅުމެންގެ އަހުލުން ދޫކޮށްލާފަ، އަޅުމެންގެ އަނބިދަރިން ދޫކޮށްލާފަ، މައިންބަފައިން ދޫކޮށްލާފަ، އެކުވެރިން ދޫކޮށްލާފަ، އަޅުމެން ﷲއަށް ކުއްތަންވާން. ގޮސް އަޅުމެން މި ދަތުރު ނިންމާލާފަ އަންނަ އައުމުގަ ޝައްކެއް ނެތް އަޅުމެން ހަމަ ލޯބިވާ ދަރިން ތިބޭނެ. މައިންބަފައިން ތިބޭނެ. އެކުދިންނަށް ހަދިޔާ ބަދިޔާ ގެންނަން ވެސް ހަމަ ބޭނުން ވާނެ. އެހެން ނަމަވެސް، މި ދަތުރު ހަދަން ވާނީ ހަދިޔާ ގަންނަ ދަތުރަކަށް ނޫން. މި ދަތުރު ހަދަން ވާނީ ވިޔަފާރި ކުރާ ދަތުރަކަށް ނޫން. މި ދަތުރު ހަދަން ވާނީ ﷲއަށްޓަކާ ކުރެވޭ ދަތުރަކަށް. މި ދަތުރު ހަދަން ވާނީ ތަޤްވާވެރިކަމުގެ ދަތުރަކަށް. މި ދަތުރު ހަދަން ވާނީ އަޅުކަމުގެ ދަތުރަކަށް. އެހެން ނޫން. މި ދަތުރު ނިންމާލާފަ އަންނަމުން ހަދިޔާއެއް ނުގެންނާށެކޭ ނޫން. ނުވަތަ މި ބޭނުންވާ އެއްޗެއް ނުގަންނާށެކޭ ނޫން. އަޅުމެންނަށް ހަމަ އެކަން ކުރެވޭނެ. އެކަމަކު، އަޅުމެންގެ ދަތުރު އިސްކުރާށޭ ﷲއަށްޓަކާ ކުރާ ދަތުރަކަށް. ފަހަރެއްގަވެސް މި ދަތުރަށް އެހެން ކަމެއް އިސްކޮށްގެން ނުވާނެ. އެހެން ކަމެއް މި އެ ދަތުރުގެ މާތް މަޤްޞަދުގެ މައްޗަށް ގެނެސްގެން ނުވާނެ. އެ މަޤްޞަދޭ އަޅުމެންގެ އަމާޒަކަށް ހަދަން ވާނީ. އެގޮތުގައި އަޅުމެން މި ދަތުރަށް ތައްޔާރުވާން ޖެހޭ. ހަމައެކަނި ދަތުރަށް ބަލާއިރުގަ އިނގޭތޯ؟ މިގޮތުން ދަތުރަށް ތައްޔާރުވާން ޖެހޭނީ. ހަމައެކަނި އަޅުމެން ދަތުރަށް ބެލިކަމުގަ ވިޔަސް އެ ދަތުރަށް ތައްޔާރުވުމުގަ އަޅުމެންގެ އިޚްލާޞްތެރިކަން އެބަ ޖެހޭ. އިޚްލާޞްތެރިކަން އެބަ ޖެހޭ ޚާލިޞް ކުރަން. ﷲއަށް ކުރާ ދަތުރެއްކަން، ﷲއަށް ޓަކާ އަޅުމެން މި ދަތުރުކޮށް، ﷲގެ މި ދަރުބާރަށް ހާޒިރު ވަނީކަން، މިކަން އަޅުމެން ގެނެސްގަންނަން ޖެހޭ. މިސާލަކަށް އިނގޭތޯ، އަޅުމެން ދަތުރަށް ތައްޔާރުވެ ނުކުންނަނީ ކޮން ހެދުމެއްގަތޯ؟ އަޅުމެން ލާ ގަމީހާ ފަޓުލޫނާ ދޫކޮށްލާފަ. އަޅުމެން މި ތިބެނީ ގައި ނިވާކޮށްލައިގެން ދެ ފޮށައިން. އިޙްރާމް. އަޅުމެން މި އިޙްރާމުން ގައި ނިވާކޮށްލައިގެން ތިބޭއިރުގަ މި ހަނދާން ވަނީ ކޯންޗެއްތޯ؟ ދުނިޔެ ދޫކޮށް މަރުވެގެން ﷲގެ ޢަދުލުވެރިކަމުގެ ދަރުބާރަށް ހާޒިރުވާ ދުވަސް. ދުނިޔެ ދޫކޮށް ނުކުންނަ ދުވަސް. ކަފުނުގަ މީހާ ވަޅުލެވިގެންދާ ދުވަސް އެ ހިތަށް ގެންނަނީ. އެ ހަނދާނަށް ގެންނަނީ. އެކަން އަޅުމެން މި ރަމްޒު ކޮށްދެނީ. އެގޮތުގަ އަޅުމެން މި ތައްޔާރުވަނީ މިކަމަށް ކަން އަޅުމެން މި ހިތްތަކަށް ގެނެސްގަންނަނީ. މި މަތިވެރި އިޚްލާޞްތެރި ގޮތުގަ އަޅުމެން މި ދަތުރަށް ތައްޔާރުވާން ޖެހޭނީ. ވަރަށް މާތް، ވަރަށް ޢިބްރަތްތެރި ދަތުރެއް ދަތުރަކީ. އެ ދަތުރަށް ތައްޔާރުވާން ވެސް ޖެހޭނީ މިދެންނެވި ގޮތުގެ މަތިން. ޝޭޚް ތި ވާހަކަ އިޝާރާތް ކުރީމަ ހަމަ ހިތަށް އަރާ ވާހަކައެކޭ އިނގޭތޯ. މި ޙައްޖުގެ އަޅުކަމަކީ ދުނިޔޭގެ އެދުންތަކުން ދުރުވެފައިވާ އަޅުކަމެއް ކަމަށް އަޅުމެން ގަބޫލު ކުރަން މި ޖެހެނީ ކީއްވެގެންތޯ؟ ކިހާ މުހިއްމު ކަމެއްތޯ އެއީ؟ އާދެ، ޝައްކެއް ނެތް. ދުނިޔޭގެ ވަރަށް ގިނަ ކަންތައްތައް އަޅުމެންގެ ވަށައިގެން އެނބުރޭނެ. ދުނިޔަވީ ދިރިއުޅުމުގަ އަޅުމެން އަބަދު ވިސްނާނީ މިސާލަކަށް މިވެނި ކަމެއް ކޮށްގެން މިވެނި ގޮތަކަށް އާމްދަނީ ހޯދަން. މިވެނި ކަމެއް ކޮށްގެން މިވެނި ތުރާލެއް ފިލުވާލަން. މިވެނި ކަމެއް ކޮށްގެން މިވެނި މީހަކަށް މިވެނި ކަމެއް ކޮށްލަދޭން. މިގޮތަށް ދުނިޔަވީ ކަންކަން ހުންނާނީ ހަމަ ފުރި ބާރުވެފަ. ވަގުތެއް ނޯންނާނެ މިހާރަކު ހަމަ ކިރިޔާވެސް ކުޑަވެސް އެހެން ކަމެއް ކޮށްލާކަށެއް. ހަމަ އެއްކަމަކަށްފަހު އަނެއްކަމެއް، އެއްކަމަކަށްފަހު އަނެއްކަމެއް. އެކަމަކު ވިސްނަވާ. އަޅުގަނޑުމެން ދުނިޔެ ފޮނުވި ބޭނުމަކީ ކޮބައިތޯ؟ وما خلقت الجن والإنس إلا ليعبدون. ﷲއަށް އަޅުކަން ކުރުމަށް ނޫނީ އިންސީންނާ ޖިންނީން ތިމަން ﷲ ނަހައްދަވަމޭ. އަޅުގަނޑުމެން ދުނިޔެމައްޗަށް ފޮނުވުމުގެ ބޭނުމަކީ އެއީ އަޅުގަނޑުމެން އެކަލާނގެއަށް އަޅުކަން ކުރުން. އެކަމަށް އަޅުގަނޑުމެން މި ހުސްވަނީ، އެކަމަށް އަޅުގަނޑުމެން މި ތައްޔާރުވަނީ އެއްކަލަ ދަތުރަށް. އަޅުގަނޑުމެން މި ހުރިހާ ދުވަހެއް މި ހޭދަކުރީ ދުނިޔަވީ ކަންކަމުގެ ތެރޭގަ ﷲއަށް އަޅުކަން ކުރަމުން ނަމަވެސް، ދުނިޔަވީ ކަންކަމުގެ ތެރޭގަ އެކަމަށް އިސްކަން ދީގެން އަޅުގަނޑުމެން މި ގެންދިޔައީ ކުރިއަށް. މިހާރު އަޅުގަނޑުމެން މި ތައްޔާރުވަނީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދުވަސްތައް މި އަޅުގަނޑުމެން މި އައްޔަން ކޮށްލަނީ، މި ދުވަސްތައް މި އައްޔަން ކޮށްލަނީ އެއްކަލަ ދަތުރަށް. މި ހުރިހާ ކަމެއް ބަހައްޓާފަ ކުރިން ދަންނަވާލިހެން، އެއްކަލަ ހުރިހާ ކަމެއް ހުއްޓާ އެކަންކަން ބަހައްޓާ މި ތައްޔާރުވަނީ. އެހެންވީމަ، އޭނާ ކުރަންޖެހޭ އެއްކަމެއް އެއީ، އޭނާ މިސާލަކަށް މައިންބަފައިންގެ ފަރާތުން އިޒުނަ ހޯދާލުން. މައިންބަފައިންގެ ހިތްހަމަ ޖައްސާލަދިނުން. ހަމަ އެގޮތަށް އަނބިދަރިން ތިބި ނަމަ، އެ އަނބިދަރިން މިސާލަކަށް ކުރަންޖެހޭ ކަންތައްތައް އެހެން ބަޔަކާ ހަވާލުކޮށް ވަކީލު ކުރުން. އޭނާގެ ދަރަންޏެއް އޮތްނަމަ، އެ ދަރަނި ނެގި މީހާގެ ފަރާތުން ހުއްދަ ހޯދާލުން، އެ ދަރަނި ބަރާބަރަށް އަދާކުރަމުންދާ ޙާލަތުގަ. ހަމަ އެހެންމެ، މިސާލަކަށް އޭނާގެ އެހެން ކަމެއް ވާނަމަ، އެކަމެއް ކުރަންޖެހޭ ކަންކަން ބަޔަކާ ހަވާލުކޮށް، އެ އިންތިޒާމްތައް ކޮށްލުން. މީ ކޮށްލަން ޖެހޭ ކަންކަން. މިކަންކަން ކޮށްލުމަށް ފަހުގަ ދަތުރަށް މި ތައްޔާރުވަނީ، މި ދަތުރުގެ ކޮއްތެއް ކަމުގަ މި ހަދަނީ ތަޤްވާ. ޝައްކެއް ނެތް. އެގޮތުން ދަތުރަށް ތައްޔާރުވުމުގަ ދެން އޭނައަށް ލިބުނު އެއްޗަކާއިގެން ދަތުރު ހަދައިގެން މި ދަތުރުގަ މީނާ މިސާލަކަށް މި ޝާމިލުވެގެން މި ދަނީ ﷲގެ ދަރުބާރަށް މި ހާޒިރުވަނީ. އެހިނދުގަ މިސާލަކަށް މި އޮންނަނީ ގައިގަ އެއްކަލަ ދެ ފޮށާ. ދުނިޔަވީ ހުރިހާ ކަމެއް މި ދޫކޮށްލަނީ. އާޚިރަތަށް މި ތައްޔާރުވަނީ. އާޚިރަތް މަރު މި ހަނދާން ކުރަނީ. ހަނދާން ކޮށްގެން މަޙްޝަރުގެ މައިދާން އަޅުގަނޑު މި ހަނދާން ކުރަނީ. އަޅުގަނޑުމެން ޢަރަފާތު ބިމުގަ ތިބޭ ތިބުމުގަ މަޙްޝަރުގެ މައިދާން މި ހަނދާނަށް ގެންނަނީ. އާދެ، އެތާގަ ތިބެ އަޅުމެން ﷲއަށް މި ދުޢާ ކުރަނީ، އެކަލާނގެ ދަންނަވަނީ ފާފަތައް ފުއްސަވާތޯ. އޭގެ ކުރީގަ ދަތުރަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން މިކޮޅުން ފުރުމުގެ ކުރީގަ މީހެއްގެ ޙައްޤަކަށް އަރައިގެންފަ ވާނަމަ އެކަމެއް އެބަޖެހޭ އަދާކޮށްލަން. މީހެއްގެ ޙައްޤަކަށް އަރައިގަނެފަ ވާނަމަ އެމީހަކު މާފަށް އެދެން އެބަޖެހޭ. ހަމަ އެހެންމެ މިސާލަކަށް ދަރަންޏެއް ވާނަމަ ފުއްދާލަން ޖެހޭ ޙާލަތުގަ ފުއްދާލަން އެބަޖެހޭ އެ ދަރަނި. އަޅުމެންނަށް އެހެންވެސް އެފަދަ ކަމެއް ވާނަމަ އެކަމެއް ކޮށް ނިންމާލަން އެބަޖެހޭ. އެއަށްފަހުގަ އަޅުމެން ދަތުރަށް ތައްޔާރުވާން މި ޖެހެނީ. މިގޮތުގެ މަތިން މި މާތް ދަތުރަށް އަޅުމެން ތައްޔާރުވެ، އަޅުމެންގެ ހަށިގަނޑާ، އަޅުމެންގެ ރޫޙާ އެބަ ތައްޔާރުކޮށް އެ ދަތުރަށް ރެޑީވާން އެބަޖެހޭ. މިގޮތުގެ މަތިން ދަތުރަށް ތައްޔާރުވުމުގަ އަޅުމެން ވިސްނާލަން ޖެހޭ އަނެއް ކަމަކީ، އަޅުމެން ދަތުރަށް ބޭނުންވާ ދެން ހުރި ކަންތައްތައް ވެސް ކޮށްލައިގެން ދަތުރަށް ތައްޔާރުވުން. މީ އަޅުމެން މި ދަތުރުތަކާ ވިސްނާލަން ޖެހޭ މުހިއްމު ނުކްތާތަކެއް. ތި އިޝާރާތް ކުރެއްވި ގޮތަށް ކީއްވެގެންތޯ އެހެންމަ ޙައްޖަށް ފުރުމުގެ ކުރިން އެ ދަރަނިތައް އަދާ ކުރުން އެ މުހިއްމު ވަނީ ކީއްވެގެންތޯ؟ އާދެ، ޝައްކެއް ނެތް. އަޅުމެންގެ މި ހުންނާނެ މި ދަރަނީގެ ދެބައިން އުޅޭނެ. އެއްބަޔަކީ މިސާލަކަށް އެ ވަގުތުން ވަގުތަށް އަދާ ކުރެވެން އެއްބައި. އަދާ ކުރެވެން އޮތްބައި އަދާ ކުރަނީ. މިސާލަކަށް އަޅުމެންގެ މި ގެދޮރުވެރިކަމުގެ ނުވަތަ އެހެން ގޮތަކުން މިސާލަކަށް ދަރަންޏެއް ވާނަމަ، އެ ދަރަނި ބަރާބަރަށް އަދާ ކުރަމުން ދާނަމަ، އެ ފަރާތުން ހުއްދަ، މިސާލަކަށް އެގްރިމެންޓެއްގެ ދަށުން އޮތީ ހުއްދަ ދެވިފަ. އެހެން ކަމަށް ވާނަމަ ދެން އިތުރަށް ހުއްދަ ނަގާކަށް ނުޖެހޭނެ. އެހެން ނޫނީ ދަރަނި ދިން މީހާގެ ހުއްދަ ހޯދާލުން އެއީ ފަހަރެއްގައިވެސް އަދާ ނުކުރެވޭ ޙާލަތުގައިވެސް އޭނަގެ ހިތްނިޔަތް އެމީހާގެ މައްޗަށް ޚާލިޞްކޮށްފަ ވާކަން އަންގައިދޭ އެންގުމެއް އެއީ. އެހެންވެ އެގޮތުން އަޅުމެން އެމީހާގެ ފަރާތުން އެ ހުއްދަ ހޯދާލައިގެން އަޅުމެން ދަތުރަށް ތައްޔާރުވާން މި ޖެހެނީ. ކީއްވެގެން؟ މި ދަތުރަށް އަޅުމެން އަރަން ޖެހޭނީ އަޅުގަނޑުމެންނަށް އެނބުރި އާދެވޭނެ ކަމުގެ އުއްމީދު ނެތް ޙާލަތުގަ. ފަހަރެއްގައިވެސް މީހަކު މަރުވާކަން އަމިއްލައަށް އެދުމަކީ އިސްލާމް ދީނުގަ އޮތްކަމެއް ނޫން. އެހެން ނަމަވެސް، އަޅުމެންގެ އަޖަލު އޮތް ގޮތެއް އަޅުމެންނަކަށް ނޭނގެ. މި ދަނީ އަޅުމެން ވަރަށް ދިގު ދަތުރެއްގަ. އަޅުމެން ހުރިހާ ޙާލަތަކަށް ތައްޔާރުވުން އެއީ މި ދަތުރުގަ ވަރަށް މުހިއްމު ކަމެއް. އެ ހުރިހާ ޙާލަތަކަށް ތައްޔާރުވެގެން، އެ ހުރިހާ ޙާލަތަކަށް ރެޑީވެގެން އަޅުމެން ތިބެން ޖެހޭނީ. މީ މި ދަތުރުގަ އަޅުމެން ވިސްނުން ގެންގުޅެން ޖެހޭނެ ގޮތް. ﷲގެ ޢަދުލުވެރިކަމުގެ ދަރުބާރަށް އަޅުމެން ޙާޒިރުވުން ރަމްޒުކުރުމަށްޓަކާ، އެ މަޙްޝަރުގެ މައިދާން ރަމްޒުކުރުމަށްޓަކާ، އެ ހަނދާން ހިތްތަކަށް ގެނެސްގަތުމަށްޓަކާ އަޅުމެން މި ދަނީ މި ޢަރަފާތުގެ ބިމަށް ގޮސް އެތާގަ މި ތިބެނީ. އެހެންވީމަ، މި ރޫޙާނީ ގޮތުން ވެސް މީހާ ތައްޔާރުވެ، މީހާޔަށް ދުނިޔަވީ ކަންކަން އެއްކައިރި ކޮށްލާފަ، އާޚިރަތް އިސްކޮށް، އެކަމަށް ތައްޔާރު ވެއްޖެ ކަމުގެ ވިސްނުން އެމީހާޔަށް އެބަ ލިބިދޭ. އެ ބުއްދި އެމީހާ އެބަ ކުރެވޭ. އެ ފިކުރު އެމީހާ އެބަ ލިބޭ. އެހެން އެގޮތުން ތައްޔާރުވާ ތައްޔާރުވުމަކީ، ތައްޔާރުވެގެން އެމީހާ މި ދަނީ މި ދަތުރަށް ތައްޔާރުވެގެން، އެ ދަތުރުގަ ބައިވެރިވެގެން. ޝައްކެއް ނެތް. އެތައް ބައެއް، އެތައް ބައެއް ހަމަ އެދި އެދި އޮއްވާ މި ލިބެނީ ފުރުސަތު. އަދި ހަމަ އެހެންމެ އެތައް މިލިއަން މީހުންގެ ތެރޭގަ ހިމެނިގެން، އެ އެތައް މިލިއަން މީހުންނާ އެކީގަ ވަގުތުތަކެއް ހޭދަކުރަން މި ދަނީ. އެ ވަގުތުތަކުގަ މި ތަފާތު އެތައް ގޮތަކުން ކެތްތެރިކަން އިސްކުރަން އެބަޖެހޭ. ތަފާތު އެތައް ގޮތަކުން އެމީހާ ކެތްތެރިކަން އިސްކުރުމުގެ އިތުރުން އެހެން ކަންކަން ތިމާ އެދޭ ކަންކަން ޤުރުބާން ކުރަން އެބަޖެހޭ. އަނެކުންނަށްޓަކާ. މީހުންނާއެކު އުޅުން ދަސްކުރުން. މީހުންނާއެކު އުޅުމުގެ އިތުރުން މިސާލަކަށް ބައެއް ކަންކަން ތިމާ އެދޭ ކަންކަން ދޫކޮށްލާ، އެ ދަތުރުގެ އެ ބައިވެރިންނަށްޓަކާ އެކަންކަމުން ދުރުވެ، ހިތްހަމަޖައްސާލައިގެން ހުންނަން އެބަޖެހޭ. ނުތަނަވަސްކަން އަންނާނެ ވަރަށް ގިނަ ޙާލަތުތައް އާދޭ. ހިތް ނުތަނަވަސްކަން އެ އަންނަ ޙާލަތުގަ ވެސް ތިމާގެ ރުޅި ކޮންޓްރޯލްކޮށް، ތިމާގެ ނަފްސު ހިފަހައްޓާ، ތިމާ މިހުރީ ކޮން ޙާލަތެއްގަ، ކޮން ދަނޑިވަޅެއްގަ، ކޮން ތަނެއްގާކަން އަމިއްލައަށް ވިސްނާ ފިކުރުކޮށް، އެކަމުގެ ތެރެއިން ވެސް އެއްކަލަ ސަވާބާ ދަރުމަ އިތުރުކުރުމަށްޓަކާ ކުރެވެން އޮތް ކަމަކީ ކޮބައިތޯ ބަލާ، އެ މަގު ޚިޔާރުކޮށް، އެކަމަށްޓަކާ އަނެކުންނާ އެކީގާ އެ ހޭދަކުރާ ވަގުތުތަކަކީ އެމީހުންނަށް އެދޭ އިޙްތިރާމާ ޤަދަރު ދީގެން، އެމީހުންނާ އެކީގާ ލޯތްބާ އިޙްތިރާމާ އެކީގާ އުޅެލެވޭ ވަގުތުކޮޅެއް ކަމުގަ ހަދަން އެބަޖެހޭ. ތިމާގެ ހުރި ކަންކަން، ތިމާ އެދޭ ކަންކަން، ތިމާ ބޭނުންވާ ކަންކަން ޤުރުބާން ކޮށްފަ ނަމަވެސް، ތިމާ އަނެކުންނަށްޓަކާ އެ ހޭދަކުރާ ހޭދަކުރުމުން ވެސް ތިމާގެ ސަވާބާ ދަރުމަ އިތުރު ކުރުމަށް ވިސްނާލުން އެއީ މި ދަތުރުގަ ވަރަށް މުހިއްމު ކަމެއް. ޝޭޚް، އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މި ދެންމެ ކުރިން އިޝާރާތް ކުރެއްވި އަޅުގަނޑުމެން މި ޙައްޖަށް މި ދަތުރު ފަށަނީ ވެސް ދެ ފޮށާ ނުވަތަ އަޅުގަނޑުމެންގެ މި އިޙްރާމް ދެއްތޯ. އެއީ ކިތަންމެ މަތީ މަޤާމެއްގަ ހުރި މީހެއް ކަމުގަ ވިޔަސް އަދި އާއްމު އެންމެ ދަށު ރައްޔިތެއްގެ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ފޭރާމު އެއް ފޭރާމެއްގެ ގޮތުގަ މި ފެންނަނީ އިނގޭތޯ. އެ ކޮބާތޯ ހަގީގަތުގަ އަޅުގަނޑުމެން ޙައްޖުގެ މި ފޭރާން ބުނެދޭ ވާހަކަޔަކީ ކޮބާތޯ؟ އާދެ. ވަރަށް، ވަރަށް މުހިއްމު، ވަރަށް ޢިބްރަތްތެރި ކަމެއް އިނގޭތޯ މި. ޙަޤީޤަތުގަ އަޅުމެންގެ މި ޙައްޖުގަ މި ބޭނުންކުރާ ފޭރާން ނުވަތަ އަޅުމެންގެ އިޙްރާމް މި ޙަޤީޤަތުގަ ވެސް އަޅުމެންގެ އެންމެ ލިބޭ މީހާ ބޭނުންވާނެ އެންމެ މޮޅު ހެދުމުގަ ހުންނަން. އެންމެ މޮޅު ހެދުމުގަ މިސާލަކަށް އެމީހާ ހުރުމުގެ ސަބަބުން އެމީހާޔަށް އެކަމުން ލިބޭ އުފާތަކެއް ވެސް އޮވޭ. ލިބޭ ފައިދާތަކެއް ވެސް އޮވެދާނެ. އެހެން ނަމަވެސް، އެ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ އަޅުމެން އެންމެން އެއް ހެދުމެއްގަ މި ތިބޭ ތިބުން ރަމްޒުކުރާ، ރަމްޒުކުރުން ވިސްނާލަ. ކީރިތި މާތް ނަބިއްޔާގެ ބަސްފުޅެއްގަ އޮންނަނީ، ތިބައިމީހުން އެންމެންނީ އާދަމުގެ ދަރިންނޭ. އާދަމުގެފާނު ހެއްދެވީ ވެލިންނޭ. އިނގޭތޯ؟ ތިބައިމީހުން އެންމެންނީ އާދަމުގެ ދަރިންނޭ، އާދަމުގެފާނު ހެއްދެވީ ވެލިންނޭ. ތަފާތެއް ކޮބައިތޯ؟ އަޅުގަނޑުމެން މި ރަމްޒު ކުރަނީ އެއްކަލަ ތަފާތެއް ނެތްކަން. އަޅުމެން އެންމެންނަކީ އެކެއްޗެއްކަން. އުފަންވަނީ އެއްގޮތަކަށް، މަރުވެ ދަނީ އެއްތަނަކަށް. އަލުން އުފަންވަނީ އަނެއްކާ އަލުން އުފަން ކުރުވަނީ ނުވަތަ އުފައްދަވަނީ އެއްގޮތަކަށް. އަޅުމެންގެ ތެރޭގަ ތަފާތެއް މި އަންނަނީ، إن أكرمكم عند الله أتقاكم، ތަޤްވާވެރިކަމުން. އެ ތަޤްވާ އަޅުމެންގެ ކޮއްތެއްކަމުގަ ހަދައިގެން، އެއީ މި ދަތުރުގެ އަޅުމެންގެ ބޭނުންކަމުގަ ހަދައިގެން މި ނުކުންނަނީ ކަމަރު ބަނދެގެން. އެއީ އަޅުމެންގެ މަޤްޞަދު ކަމުގަ މި ހަދަނީ މުޅި ދަތުރުގެ. އާދެ، އެއީ މި ފޭރާމުން މި ރަމްޒުކޮށްދޭ ކަމަކީ. މި ފޭރާމުން މި ރަމްޒުކޮށްދެނީ އެއްކަލަ ތަފާތެއް ނެތްކަން، އެއްކަލަ ތަނަވަސް މީހާޔާ، ނުވަތަ ޙަސަބާ ނަސަބުގެ މަތިވެރި މީހާޔާ، ނުވަތަ ޤަދަރާ ޢިއްޒަތާ މަޤާމުގެ ގޮތުން މަތިވެރި މީހާޔާ، ތިމަންނަޔާ އެއްވެސް ތަފާތެއް ނެތްކަން، އެންމެންނަކީ އާދަމުގެ ދަރިންކަން، އާދަމުގެފާނު ހެއްދެވީ ވެލިން ނުވަތަ މަށިންކަން. އަޅުމެންގެ ތެރޭގަ ތަޤްވާވެރިކަމަކުން ނޫނީ އެ ތަފާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ނެތްކަން، މިކަން އަމިއްލަޔަށް ޤަބޫލު ކުރާ ކަން މި ރަމްޒުކޮށްދެނީ. ޤަބޫލު ކުރާ ޙާލުގަ މި ދަތުރު މި ފަށައިގަންނަނީ. މީ އަޅުމެން ޙަޤީޤަތުގަ މި ދަތުރުން ލިބިގަންނަންވީ ފިލާވަޅަކީ. އެކަމަކު ދަންނަވަންތޯ މުޢާޒް، މީގަ ޙަޤީޤަތުގަ ވެސް އަޅުމެން މި ދަތުރުގަ ދާއިރުގަ އަޅުގަނޑު ފަހަރެއްގަ ވެސް ވަކި ބަޔަކަށް، ވަކި ބޭފުޅަކަށް ވަކި ގޮތަކަށް މި ވާހަކަ ދަންނަވާކަށް ނޫން. އެހެން ނަމަވެސް، މަދުން ނަމަވެސް އަޅުމެންނަށް ފެނޭ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ މިކަން ހަނދާން ނެތިގެން އުޅޭ ބައެއް މީހުން. ހަމައެކަނި ދިވެހިންނެއް ނޫން. ޙައްޖުވެރިންގެ ތެރެއިން މިކަން ހަނދާން ނެތި. އަޅުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނީ މި މަތިވެރި ފިލާވަޅު. އަޅުމެން އަބަދުވެސް ވިސްނުމުގަ ބަހައްޓަން ޖެހޭނީ މި ކުރަނީ ކޮން ކަމެއްކަން، ދަތުރުގެ ބޭނުމަކީ ކޮބައިކަން، ފައިސާތަކެއް ޚަރަދު ކޮށްފަ، ވަގުތުތަކެއް ހޭދަ ކޮށްފަ، އަޅުމެންގެ އަނބިދަރިންނާ ދުރަށް، މައިންބަފައިން ދޫކޮށްލާފަ، އަހުލުން ދޫކޮށްލާފަ އައިސް މިތިބީ ކީއް ކުރަންކަން، ކޮބައިތޯ މީގެ ބޭނުމަކީ، ކީއްތޯ މި ކުރަނީ؟ ކޮބައިތޯ އަޅުމެންގެ މަޤްޞަދަކީ؟ ކޮން ކަމެއްތޯ ބޭނުންވެގެން މިއުޅެނީ؟ އަބަދު ސިކުނޑީގަ ބަހައްޓަން ޖެހޭ. އަޅުމެންނަށް ސަވާބާ ދަރުމަ އިތުރު ކުރެވެން އޮތް ކޮންމެ ގޮތަކުން އިތުރު ކުރުމަށްޓަކާ މި ދަތުރުގަ އަޅުމެން ވިސްނާލަން ޖެހޭ. އަދި އަޅުމެންނަށް މި ހަމަ އަޅުމެންގެ އާދަ ކާދަ އޮންނަ ގޮތުން ވެސް އަޅުމެން ކުރާ އެއްކަމެއް މި ދަތުރަށް ތައްޔާރުވުމުގެ ގޮތުން ނުވަތަ ފުރުމުގެ ކުރިން އަޅުމެންގެ އާއިލާގެ މީހުންނާ ގާތްތިމާގެ މީހުންނާ އަދި އެނޫނަސް ހަމަ ދުރު ތިބިންގެ ކައިރިން ވެސް އިނގޭތޯ މި ރުޅިވެރިކަމާ މި ނަފްރަތު ނުބޭއްވުމަށް އެދި އަޅުމެން އެބަ ވަޞިއްޔަތް ކުރަމު. ހަގީގަތުގަ މި އިސްލާމް ދީން ކިހާ މިންވަރަކަށް ބާރުއަޅާ ކަމެއްތޯ މިދެންނެވި ގޮތަށް އަޅުމެން ރުޅިވެރިކަމާ ނަފްރަތު ނުބޭއްވުން މި ޙައްޖު މިފަދަ ދަތުރަކަށް އަޅުމެން ތައްޔާރުވާއިރު. އާދެ، ހިނގާ ބަލާލަމާ އަޅުމެން މާޒީގެ ފިލާވަޅުތަކަށް އަމުދުން މި ދަތުރުގެ. އިނގޭތޯ؟ އެގޮތުން އެންމެ ފުރަތަމަ އަޅުމެން ހިނގާ، ތި ވިދާޅުވި ނުކްތާގަސް އަޅުމެން ފުރަތަމަ ހިނގާ ޙައްޖުގެ މަނާސިކްތައް ދެނެގަންނަމާ. ކޮބައިތޯ މަނާސިކްތަކަކީ؟ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ހުރީ؟ ހަމަ ޔަޤީނުން ވެސް އެންމެ ބޮޑަށް ޢަދާވާތާ ނަފްރަތުގެ ހުޅު އަންނަން ޖެހޭނީ މީހާގެ ފުރާނަ ދުއްވާލާ އަނިޔާވެރިވާ ޙާލަތެއްގަ. އެއީ ބަފާ ކަމުގަ ވިޔަސް ނުވަތަ ދަރިފުޅު ކަމުގަ ވިޔަސް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭފާނުގެ ދަރިކަލުންނަށް މި ވިދާޅުވަނީ، ބައްޕައަށް ފެނިއްޖެ ހުވަފެނުން ﷲ އަށް ކަލޭފާނު ޤުރުބާން ކުރައްވާތީ. ވިދާޅުވީ ކީކޭތޯ؟ يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. އޭ ބައްޕާއޭ، ކަލޭގެފާނަށް އަމުރު ކުރެއްވި ފަދައިން، ﷲ އެންގެވި ފަދައިން ކަންކުރާށޭ. އިރާދަކުރެއްވިޔާ ތިމަން ވާނަމޭ ކެތްތެރިންގެ ތެރެއިން، ކެތްތެރިންގެ ތެރެއިން ތިމަން ވާނަމޭ. އަޅުގަނޑުމެން މި ދަތުރުގަ ވެސް ލިބިގަންނަންވީ، މަނާސިކްތަކުން ލިބިގަންނަންވީ މި ފިލާވަޅު. ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އަނެކުންނާ ދޭތެރޭގަ މުޢާމަލާ ކުރާއިރުގަސް ވިސްނަންވީ، އަޅުމެންގެ ކާބަފައިން، އަޅުމެންގެ ޤުދަމާއިން، އަޅުމެންގެ ރަސޫލުންނާ ނަބީން ދައްކަވާފައިވާ މަތިވެރި ނަމޫނާ. އެބޭފުޅުން މިފަދަ ކަންކަމުގަ އަޅުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި މަތިވެރި ފިލާވަޅު، އެ ޢިބްރަތް. އެކަން އަޅުގަނޑުމެން މި ހިތްތަކަށް ގެނެސްގަންނަންވީ. އެ މި ލިބޭ ފުރުޞަތަކީ. މި ފުރުޞަތުގަ ބޭނުން ހިފަންވީ އެއްކަލަ ކަންތައްތަކުގެ ތެރެއިން އަޅުމެން ކުރިއަށް ދާން. ޙަޤީޤަތުގަ ޙައްޖުގެ މަނާސިކްތަކަށް ވިސްނާލާ އިރުގަ، މީހުންނާ މުޢާމަލާ ކުރުމުގަ، ދޭދޭ ފަރުދުންގެ މެދުގަ ހިނގާ ހިތްނުތަނަވަސް ކަމުގަ، ނުވަތަ ޖެހޭ މައްސަލަތަކުގަ ވެސް މިހިރަ މިހިރަ ފިލާވަޅުތައް މިހިރީ ފެންނަން. މި ފިލާވަޅުތަކުން މި ދަތުރުގަ އަޅުމެން ކޮއްތު ލިބިގަންނަންވީ. މި ފިލާވަޅުތަކުން އަޅުމެން މި ދަތުރުގަ ޢިބްރަތް ލިބިގަންނަންވީ. އެއޮތީ ވަރަށް ރީތި ނަމޫނާއެއް ދައްކަވާފަ، މީހަކާ ތިމާޔާ ދެމެދުގަ ހިތްނުތަނަވަސްކަމެއް އަންނަ ހިނދުގަ ވެސް، މީހަކާ ތިމާޔާ ދެމެދުގަ ތަފާތު މުޢާމަލާތެއް ކުރެވޭ ހިނދުގަ ވެސް، ޢަމަލުތައް ކުރަންވީ ގޮތް މަތިވެރި ނަމޫނާ މިހިރީ ފެންނަން. ކީރިތި ޤުރުއާނުން މި ފިލާވަޅުތައް މިހިރީ އަޅުގަނޑުމެންނާ ހަމައަށް އައިއްސަ. މާތް ނަބިއްޔާގެ ސުންނަތުން މިހިރީ ދައްކަވާފަ. މީ އަޅުގަނޑުމެން ހަޤީޤަތުގަވެސް އެހެން ވެގެން އަޅުގަނޑު ދަންނަވާލަނީ މި ދަތުރުގަ އެންމެ ފުރަތަމަ ޙައްޖުވެރިން ކުރައްވަންވީ ކަމަކީ މަނާސިކްތައް ރަނގަޅަށް ދެނެގަތުމޭ. އެ މަނާސިކްތަކުގެ ތެރޭ ރަނގަޅަށް ވަނުމޭ. އެ މަނާސިކްތަކާ ހުރީ ކޮން އެއްޗެއްތޯ ބަލާލުމޭ. ކޮން ކަމެއްތޯ އަޅުމެން އޮޅުންފިލުވާލުމޭ. އޭގެ ތެރެއަށް ވަދެ އެ މަނާސިކްތަކުން ޢިބްރަތް ލިބިގަނެ މި ދަތުރަށް ތައްޔާރުވުމޭ. އެއްޖެ މި ދަތުރަށް ތައްޔާރުވާން ފުރަތަމަ އަޅުމެން ކުރަންވީ ކަމަކީ ހަގީގަތުގަ މަނާސިކްތަކުގެ ތެރެއިން މި ދަތުރުގެ ކަންތައްތަކަކީ ކޮބައިތޯ ބަލާ، މި ދަތުރަށް ތައްޔާރުވުމަށް ތިމަންނަ ދެން އިތުރަށް ރޫޙާނީ ގޮތުންނާ، މާއްދީ ގޮތުންނާ، އަދި ހަށިގަނޑު ގޮތުންނާ ކުރަންވީ ކޮން ކަމެއްތޯ ބަލާލުމޭ. އެއީ އަޅުގަނޑުމެން ލިބިގަންނަންވީ ފިލާވަޅަކީ މީގަ. އަދި ޝޭޚް ހަމަ ޕްރޮގްރާމަށް ކަނޑައެޅިފައި ވަގުތު ވެސް މި ހަމަވަމުން ދިއުމާއެކީ ކޮންމެއަކަސް ހަމަ ރޫޙާނީ ގޮތުން އަޅުގަނޑުމެން ހަށިގަނޑު ވަރަށް ބޮޑަށް ތައްޔާރުވާން އެބަޖެހޭ މިފަދަ ބޮޑު މާތް އަޅުކަމަކަށް ތައްޔާރުވާއިރު ނުވަތަ އަޅުކަމަށް އަދާ ކުރާއިރު. ކޮބާތޯ ނިންމަވާ ލައްވަމުން ޙައްޖާޖީން ޙައްޖުގެ މި ނަސީބު އަދާކުރުމުގެ ތައުފީޤު ލިބިފައިވާ ފަރާތްތަކަށް ދެއްވާނެ މެސެޖަކީ؟ އާދެ، އަޅުގަނޑުގެ ހަމަ ހުރިހާ ނަސޭހަތަކީ މުޅި ދަތުރަށް ބަލާއިރު ވެސް ތިބޭފުޅުން މި ދަތުރުގަ ކެތްތެރިކަން އިސްކުރައްވާށޭ. ފަސޭހަ މަގު ޚިޔާރު ކުރައްވާށޭ. ފަސޭހަ މަގޭ މި ދަންނަވަނީ ކަންކަމުގަ ހުންނާނެ ލުއި ރަނގަޅު ގޮތްތައް. ކުޑަކުޑަ މިސާލެއް ދަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ދަތުރުމަތީގަ ނަމާދު ކުރެވޭނެ މަގުތައް އެބަހުރި ފަސޭހަ ކުރައްވާފަ. ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންނާ ކުރައްވާ ސުވާލެއް އެއީ، އެހެން އޮތްކަމުގަ ވިޔަސް ތިމަންނަ ބޭނުންވެޔޭ ނަމާދު ތިމަންނަ ބޭނުންވާ ގޮތަށް މިގޮތަށް ކުރުން. ކީރިތި ރަސޫލާ ދެއްކޭ މާތް ނަމޫނާ އެއީ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު ގޮތް. ސުންނަތުގަ ހިފުން އެއީ އަޅުގަނޑުމެންނަށް އެންމެ ފަސޭހަ ރިވެތި ގޮތްކަމުގަ ހަދާށޭ. އަޅުގަނޑުމެން ޝޭޚުން ތިބޭފުޅުންގެ ދަތުރުގަ ހުރިހާ ދިމާއެއްގަ ހުރިހާ ތަނެއްގަ ތިއްބަވާނެ. އެބޭފުޅުންގެ ލަފާ މަޝްވަރާގެ މަތިން އެބޭފުޅުން ދެއްވާ އިރުޝާދާ އެއްގޮތަށް ތިބޭފުޅުންގެ އަޅުކަން ބަރާބަރަށް އަދާ ކުރުމުން މަބްރޫރު ޙައްޖެއް ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރައްވާށޭ. ރެޔާ ދުވާލު ތިބޭފުޅުންގެ މަސައްކަތްޕުޅަކަށް ވާން ވާނީ ތިބޭފުޅުންގެ ތި ދަތުރުގެ މަޤްޞަދު ޙާޞިލު ކުރުމޭ. އެ ދަތުރުގެ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ ތިބޭފުޅުންނަށް ކުރެވެން އޮތް ކޮންމެ ކަމެއް ކޮންމެ ހިނދެއްގަވެސް ކުރެއްވުމަށްޓަކާ ތިބޭފުޅުން ކަމަރު ބަންނަވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބޭފުޅުންގެ ތިޔަ ޙައްޖަކީ މަބްރޫރު ޙައްޖެއް ކަމުގަ ލައްވާށި. އަޅުގަނޑުމެން ތެދު ނިޔަތުގަ މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ ވަރަށް އަގުހުރި ފިލާވަޅަކަށް، ވަރަށް އަގުހުރި މެސެޖަކަށް ހަމަ ގައިމުވެސް ވެގެން ހިނގައްޖެ. އަޅުގަނޑުމެން ޙައްޖަށް ތައްޔާރުވާއިރު އަޅުގަނޑުމެން ނަފްސުތައް ތައްޔާރު ކުރަންވީ ގޮތުގެ ވަރަށް ރަނގަޅު އިރުޝާދެއް ތި ދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކޮށްލީ ޙައްޖުގެ އަޅުކަމަށް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ނަފްސު ތައްޔާރު ކުރަންވީ ގޮތާ ގުޅޭ ގޮތުން މަޢުލޫމާތު. އުއްމީދު ކުރަން ތިބޭފުޅުންނާ ހަމަޔަށް ރަނގަޅު އަދި ބޭނުންތެރި މަޢުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމަށް. އަޅުގަނޑު އެދެނީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ މަބްރޫރު ޙައްޖަކަށް. ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.